와, 오늘 진짜 많네요. 안녕. 자, 첫 곡은요. 여러분이 많이 기다리셨을 것 같아요. 오랜만에 부르는 곡인데 사체 곡으로 이 곡을 정해봤습니다. 익스펙테이션 정도. 돌아다니면서 불러볼게요. 이리저리 저도 사운드 체크 해야 되니까. 그렇게 걱정 뭐해 그렇게 놓을 텐데 이게 정말 우연일까 내게만 일어나지 고개 돌려보면 보여 덩그러니 또 혼자 여긴 없어 그림자도 이제 난 이런 말을 왠지 의미 없는 단어 같이 스치는 그 순간 사라져가니까 잠깐 사이에 작은 공기 떠나면 더욱 시린 공기 혼자가 낫겠어 한 칸씩 조그만 문자에 시끄러운 대화 사이에 너처럼 밀려나가 어느새 아정거리 바다에 올린 성같이 난 너의 어둠이 숨겨있는데 떨어진 느낌 쓸데없이 이리저리 말을 쓰지 않을까 해 근데도 전화 버려줄 테니까 알고 한 칸씩 소리 좋아요? 네! 여러분도 확실히 좋아졌어. 감사합니다. 그러면 두 번째 노래로 실키를 해볼게요. 네. 내
괜찮죠? 제가 듣기에도 오늘 음향이 아주 좋아요. 사실 음향할 때부터 느끼긴 했는데 뭔가 진짜 라이브 공연이다라는 게 실감이 될 정도로 여러분께 목소리가 잘 전달이 되는 것 같아요. 저는 사실 딱히 뭔가 피드백할 게 없는데 여러분 혹시 내가 이 자리가 좀 이상하다 아니면 잘 뭐 안 들린다라던가 혹시 의견이 있으신 분이 있으실까요? 잘 들려. 황홀해요? 감사합니다. 이렇게만 기쁘게 해주시다. 오늘 혹시 사책 처음 와보신 분 계세요? 생각보다 많아. 한 5분의 1? 많은 거 아닌가? 네, 많죠. 그래도 이번에 사치를 좀 분리해가지고 좀 새로운 분위기를 만들려고 했는데 여러분이 어떻게 느끼시는지를 나중에 감사합니다. 오늘 처음이신 분들을 위해 제공전 처음이신 분이 혹시 계실까요? 있어? 어디? 평택 쪽이? 노래 알아요? 뭐라고? 연습했어요? 좋아. 어떤 곡 주로 연습했어요? 위너? 다. 그러면 만세 알아요? 만세 알아요? 좋아요. 그러면 잠시만요. 부르셨어요? 같이 한번 해볼까요? 네. 이게 답니다. 이 노래의 만세가 아마 한 16번 정도 나올 거고요. 여러분이 지금처럼 만세를 외쳐주신다면 더욱더 기쁘게 즐겁게 공연을 관람하실 수 있을 거예요. 그리고 여러분이 이 공연의 주체라고 생각해 주시면서 오늘 본능을 이끌어서 재밌게 놀아주시면 될 것 같습니다. 자, 만세 갈게요.
네, 할 수가 있어요. 공연 이미 끝났다. 어떡해요. 이거보다 20배 재밌을 텐데. 좀 쉬고 있어요. 좀 쉬고 계시고, 조금 있다가 다시 만나기로 해요. 그때 더 재밌게 놀기로 해요. 혹시 내 자리가 이상하거나 뭐가 잘 안 들린다. 그러면 꼭 얘기해야 돼요. 알겠죠? 네. 갈게요. 사랑해. 나도 사랑해요. 안녕.